าติก่อนกระทำกรรมใด ชาตินี้รับผลกรรมนั้นเด้อ ชาตินี้ทำกรรมใดไว้ ชาติหน้ารับผลกรรมนั้น คือกันแหละกับเฮาตื่นเช้าขึ้นมานี่ก็ทำงาน คิดหาอยู่หากิน ทำการทำงาน อันนั้นอันนี้ ตกค้างคาไว้แต่ละมื้อ ค่ำมาปุ๊บ นอนหลับ บ่ต่างจากตายเด้ นอนหลับ มื้อนี้ทำงานมาเบิดมื้อ ถึงตกกลางค่ำกลางคืนมา มันทำบ่ได้ นอน เหมือนตาย ในช่วงระหว่างตายอยู่นั่น คือนอนหลับอยู่นั่น ตื่นขึ้นมา นี่คือ ตื่นขึ้นมาใหม่ ก็ทำงานอันเก่าล่ะต่อไป เหมือนกันล่ะกับเฮา ชาติที่แล้ว เฮามีความปรารถนาค้างคาสิ่งใดไว้ ชาตินี้ก็มาทำต่อ สร้างผล สร้างกรรม สร้างเวรต่อไป คนที่ทำงาน ทำไปแล้ว หาไปแล้ว สิพอยามใด หาอยู่หากินนี่ หาได้ หามี หาเป็นนี่ ยามใดสิพอ ยามใดสิเลิกทำ ถามตัวเองแต่ละคนเด้อ ตราบใดที่เฮายังมีตัณหา คือยังหา ตราบนั้นเฮาก็ต้องเกิด รับผลกรรมเก่าที่ตัวเองกระทำเอาไว้ นั่นแหละ เพิ่นจั่งมีภาษิตไว้อยู่ ชาติก่อนทำกรรมใดไว้ ชาตินี้รับผลกรรมนั้น ชาตินี้ทำกรรมใดไว้ ชาติหน้ารับผลกรรมนั้นที่ทำไว้ในชาตินี้ เมื่อวานเฮ็ดหยังไว้บ่แล้ว ค้างคา ถ้ายังไม่ตาย คือนอนหลับ หรือนอนหลับไปแล้ว ตื่นขึ้นมาใหม่ วันนี้ทำต่อ นั่น เฮ็ดต่อได้มื้อนี้ วันนี้ทำงานอันใดค้างคาไว้ในใจ พรุ่งนี้ทำต่อ เนี่ย มันวนมันเวียนอยู่พอส่ำนี้บ่ จั่งว่าพวกเฮาหาความรู้สึกของเจ้าของให้เห็น ว่าในความรู้สึกนี่ เฮามีความยินดีพอใจกับสิ่งใด ในความบ่พอใจกับสิ่งใด เฮาก็หาในตัวเอง เฮ็ดจั่งใดเฮาสิเลิกหาได้ หยุดหาได้ เฮ็ดจั่งใดเฮาสิเห็นตัวเอง ตัวเองคือตัณหาของตัวเองนั่นแหละ นั่นแหละ ว่าธรรมะของพระพุทธเจ้ามีทางออกจากการเวียนว่ายตายเกิด มีทางออก มีทางหยุดจากการแสวงหาในความอยากได้ อยากดี อยากมี อยากเป็น ถ้าเฮาบ่ฝึกหัดตัวเอง ถ้าเฮาบ่นำตัวเองออกมาจากตัณหาของโลก ตัณหานี่หาต้นบ่ได้ ความอยากนี่หาต้นบ่ได้เลย ก็หาปลายก็บ่มี บ่ฮู้ว่าสิอยากไปฮอดไสเลย เฮ็ดไปฮอดไส สุดหม่องใด สุดปลายทางหม่องใด นั่นแหละ จึงบอกว่าตัณหาหาที่สุดไม่ได้ เหมือนเฮาหาที่สุดของท้องฟ้า ขอบฟ้าอยู่ไส นั่นแหละ ไกลแสนไกลสุดขอบฟ้า นี่คือตัณหา ในตามิอาจมองเห็น นี่คือการหา เมื่อไหร่จะพอ พอบ่เป็น ถ้าบ่น้อมเข้ามาหาความคิดเจ้าของเอง หาความรู้สึกเจ้าของเอง หาว่าเมื่อไหร่จะพอนี่ เมื่อไหร่จะหยุด นั่นแหละ ธรรมะจึงมีคุณค่าสูงสุด ประเสริฐสุด บ่มีหยังสิมีค่ายิ่งกว่าความจริง ที่พระพุทธเจ้าเฮานำออกมาแสดง จึงเรียกว่าธรรมะคือความจริงของชีวิตของคนเฮา ตราบใดที่เฮายังมีความอยากได้ อยากดี อยากมี อยากเป็น ตราบนั้นเฮาก็ยังคิดแสวงหา อารมณ์ต่างๆ ก็เกิดขึ้นในระหว่างการหา เกิดขึ้นในระหว่างการกระทำ กระทบกระทั่งกัน ความนั้นความนี้ อารมณ์ความรู้สึกต่างๆ เวลาเฮาแสดงความคิดเห็นของเจ้าของออกมา แต่ละอันแต่ละอย่างตามความได้ยินได้ฟัง ตามความจดจำมา ตามความได้เป็นมา ความยินดีพอใจของเจ้าของก็สิพุ่งออกมาก่อนว่าถูก ของผู้อื่นผิด นั่นแหละ ความรู้สึกเกิด ภพเกิด เฮาบ่ฮู้ได้ตัวอารมณ์ที่พวกเฮากำลังโมโหให้กัน หรือดีใจกับสิ่งใดสิ่งหนึ่งที่ได้มานี่ อารมณ์ความรู้สึกนี่ พอใจก็เกิด ไม่พอใจก็เกิดนี่แหม ในการแสดงความเห็น บ่ทันได้มีเรื่องราวหยังดอก คนเฮา แค่วาดโครงการขึ้นมาอันหนึ่ง ตั้งโครงการขึ้นมาคือหนึ่ง ก็แสดงความเห็นซึ่งกันและกัน บ่ทันได้ลงมือกระทำซะด้วยซ้ำไป เพียงแค่ปรึกษากันซื่อๆ มันก็ยังผิดเถียงกันล่ะ เนาะ ผิดเถียงเพราะเอาความเห็นเจ้าของเป็นใหญ่ เอาความคิดเป็นใหญ่นะ ทิฏฐุปาทานคือความคิดเจ้าของเป็นใหญ่ สีลัพพตุปาทานคือสรุปความเห็นเด่น สรุปความเห็นแล้วว่าจากการได้ยินได้ฟัง ได้รู้ ได้เป็นมา ได้เห็นมา กามุปาทานตามความพอใจของตน พอใจในรูปร่างลักษณะท่าทางแบบนี้ สมมุติว่าสิสร้างบ้าน สร้างออฟฟิศ เอาแบบนี้ แบบนี้ดี นั่น พอใจบ่ล่ะ ในรูป จั่งซั้นแหละ ในรูปร่างลักษณะท่าทางของออฟฟิศนั่น บ้านหลังนั้น นั่นแหละ จั่งว่ารูป รส กลิ่น เสียง เป็นเสบียงแห่งทุกข์ไปในวัฏสงสารอันยาวนาน ถ้าพวกเฮาบ่ละรูป รส กลิ่น เสียงนี่ ก็เป็นไป เกิดไป เวียนว่าย หาหม่องสุดบ่ได้นะ นั่นแหละจึงว่าตัณหาหาเท่าใดก็บ่เห็น หาเห็นอยู่บ่ ต้นมันอยู่ไส ปลายมันอยู่ไส จบเมื่อไหร่ หยุดเมื่อไหร่ นั่นจั่งว่ายาก ยาก ยากนำ ยากยามอยากได้ ซึ่งว่าเราต้องฟังไปเรื่อยๆ ปฏิบัติไปเรื่อยๆ เฮ็ดไปเรื่อยๆ สะสมกำลัง สะสมกำลัง ให้มันเกิดความแกร่งความกล้า ให้มันเกิดความเด็ดขาดเด็ดเดี่ยว ให้มันเกิดการวาง มันเกิดได้เพราะว่ามันเห็นทุกข์ ทุกข์ในร่างกายก็อย่างหนึ่ง ทุกข์ในใจก็อย่างหนึ่ง แต่ว่ากายกับใจก็เนื่องกันอยู่นั่นแหละ เพราะว่ากายเป็นที่อาศัยของใจ กายเป็นประตู กายเป็นเหมือนดุจดังว่าหน้าต่าง เพิ่นเลยเอิ้นอายตนะ ตา หู จมูก ลิ้น กาย รวมลงใจอีก อาศัยซึ่งกันและกัน เพราะว่าเฮายังมีความยินดีพอใจในรูป รส กลิ่น เสียง มันก็เลยเกิดนำ เกิดจากตา จากหู จมูก จากลิ้น จากกาย รูป รส กลิ่น เสียง สัมผัส กระทบ รู้สึก เก็บไว้ภายในใจ ในใจของเฮาเอง นั่นแหละ ว่าให้หาเจ้าของ ถ้าเฮา โดยความเห็น โดยธรรมชาติ สิ่งใดสิ่งหนึ่งเกิดเป็นธรรมดา สิ่งนั้นดับเป็นธรรมดา เฮาอาจจะบ่เข้าใจลึกซึ้ง แต่เฮาเข้าใจลึกซึ้ง อยากลึกซึ้งเนี่ยก็คนที่เฮาฮักนั่นคือพ่อกับแม่เฮา ปู่ย่าตายาย ผู้มีพระคุณเฮาตาย ถ้าเฮาเข้าใจตัวนั้นได้ เพิ่นเกิดมาเพิ่นก็ตาย แต่ว่าเฮาไปยึดกับเพิ่น เฮาบ่อยากให้เพิ่นตาย เฮาบ่อยากให้เพิ่นป่วย เฮาบ่อยากให้เพิ่นสูญหายตายจาก เฮาก็เลยเป็นทุกข์ นั่นแหละ อารมณ์เฮาพอใจให้เพิ่นอยู่แบบนั้น แต่เฮาเห็นเพิ่นก็เกิดเป็นธรรมดา มีความเปลี่ยนแปลงเป็นธรรมดา ในระหว่างการเปลี่ยนแปลงก็ต้องมีความเจ็บ ความปวด ความป่วย ความหลายๆ อย่างที่ทะเลาะเบาะแว้งหลายๆ อย่าง สุดท้ายแล้วก็ตาย นี่คือธรรมชาติ หลีกเลี่ยงบ่ได้ ผู้ใดเกิดก็ตาม เกิดแล้วต้องแก่ ต้องเจ็บ ชรา ตาย บางคนก็เกิดแล้วไม่ได้ชรา ตายตอนเป็นเด็กน้อยก็มี จั่งว่าคำว่าแก่นี่ คือเราแก่อยู่ทุกวันเด้ คนบ่รู้จักว่าความแก่บ่แม่นเฒ่า บ่แม่นชราภาพ บ่แม่นร่างกายชราหรือ 80 90 ปีเด้ คำว่าแก่ เราแก่ทุกวัน คือเฮาต้องทิ้งอยู่ทุกวัน มันหยังล่ะ กินแล้วก็ต้องเยี่ยว ต้องถ่ายออก นั่นแหละแก่ ขี้มูกออก น้ำลายออก น้ำหูน้ำตาออก นั่นแหละแก่ เพิ่นถึงว่าเกิด แก่ เจ็บ แล้วก็ตาย ส่วนอันนั้นเพิ่นเอิ้นชรา อันที่ว่าอายุหลายๆ นั่นแหละ แข้วหลุดออกจั่งซี้ ก็เอิ้นว่าแก่ จักว่าล่ะ เฮานี้หลีกเลี่ยงสิ่งเหล่านี้บ่ได้ เกิดหลาย เกิดแล้วนี่ต้องแก่เจ็บตายเท่านั้น เฮ็ดจั่งใดมันสิบ่เกิดล่ะ นั่นแหละ คำสอนในพุทธศาสนา ธรรมะมีคำตอบ ที่พระศาสดาเฮาเอาออกมาแสดง นั่นคือคำตอบ ทุกคนได้คำตอบสรุปได้เบิดนั่นแหละ ตามความเห็นเพิ่น แล้วก็คิดใคร่ครวญพิจารณาจั่งใดแล้วก็เถียงเพิ่นบ่ได้ ถียงธรรมชาติบ่ได้ เถียงความจริงบ่ได้ ก็หลีกเลี่ยงความจริงบ่ได้อีก มีแต่ยอมรับ ถ้าบ่ยอมรับก็เกิดอยู่หั่นแหล้ว ฝึกหัดตัวเองนะ ฝึกปล่อยวาง เริ่มจากการคิด เพราะทุกสิ่งทุกอย่างเกิดจากจิต สิเกิดก็เกิดจากจิต สิบ่เกิดก็บ่เกิดจากจิตเหมือนกันนั่นแหละ บ่ต้องคิดยาก คำว่าจิตมันแปลหลายว่า ความคิดนั่นแหละ ผู้ใดหยุดความคิดได้ บ่มีความดิ้นรนแสวงหาในความอยากได้อยากเป็นใดๆ ทั้งสิ้น ผู้นั้นก็บ่เกิด จิตก็บ่มีซ้ำ มันเป็นคือซื่อมันซื่อๆ บ่มีจิต แต่ผู้ใดเข้าถึงตรงนั้นได้แล้ว ความเป็นกลาง ความบริสุทธิ์ บริสุทธิ์ก็คือบ่มีหยัง นั่นแหล้ว เว้าคือยอดๆ มันซื่อๆ ดอกนะ พวกเฮาก็มาฝึกหัดปฏิบัติเอา เฮ็ดเอา ปฏิวัติใจนั่นแหละ ปฏิบัติก็เลย ปฏิบัติความ ปฏิวัติใจเจ้าของ ข่มใจเจ้าของ ข่มขืนใจเจ้าของ ข่มเหงใจเจ้าของ บังคับใจเจ้าของ เพื่อบ่ให้มันเป็นไปตามความเคยชินของมัน ที่มันอยากได้และอยากเป็น คนเฮาก็เอาแต่ใจทั้งนั้นแหละ เห็นแก่ตัวทั้งนั้นแหละ เพราะว่าเห็นแก่ตัวนั่นแหละ เอาแต่ใจนั่นแหละ มันจึงพากันเวียนว่ายตายเกิด ฆ่ากันไป ฆ่ากันมา ยามใดสิเลิก ยามใดสิแล้ว นั่นแหละ นี่ยังน้อยเด้ ที่พวกเฮามารู้ส่ำนี้ แค่เห็นมีพระ เห็นมีคน เห็นสัตว์นรกเฮาบ่เห็น เปรตเฮาบ่เห็น เดรัจฉานเฮาพอเห็นได้อยู่เด้เนาะ นี่แหมเอามาเทียบติ สัตว์เดรัจฉานมาจากไส มาจากคนเฮาคักๆ นั่นเด้ พวกบ่เชื่อบุญเชื่อบาป พวกเฮ็ดไปตามความอยากได้ดังใจของเจ้าของเอง จึงมีการรังแก กล่าวตู่ ใส่ร้าย ข่มเหง ฆ่า ฆ่า หลายอย่างที่พวกเฮาบ่รู้ความจริงโดยธรรมชาติอันนี้ ธรรมชาติของสัตว์ทั้งหลาย กระทำกรรมใดไว้ ย่อมได้รับผลกรรมนั้น เจ้าไปรังแกเขา เจ้าไปเบียดเบียนเขา ไปฆ่า ข่มเหง กล่าวตู่ ใส่ร้าย นี่แหละจั่งว่าทำอันใดไว้ ย่อมได้รับผลของกรรมนั้นๆ สืบไป ถ้าทำดีเด้ ช่วยเหลือแบ่งปัน มีเมตตากรุณา บ่อิจฉาริษยา รู้จักวิธีวางจิตเป็นกลาง ควรหรือบ่ควรแบบใด ผลกรรมนั้นก็คืนย้อนมาหาเฮาเอง แหละ ทำอันหยังไว้ได้อันนั้น บ่ได้เกี่ยวกับศาสนาเลย ถ้าจะเว้าเรื่องศาสนา เป็นธรรมะ เป็นธรรมชาติ เป็นความจริง สัตว์มันก็ยังทำบาปได้ เสือ มันไปหากินกระต่าย มันไปหาอันนั้น มันก็ได้รับผลกรรมของมันคือกันเด้ ลิงเหมือนกัน กาเหมือนกัน สัตว์ทุกชนิดทำบาปได้และทำบุญได้ แยกประเภท สัตว์เดรัจฉานทำบาปได้ ทำบุญได้ คน สัตว์คน ทำบาปได้ ทำบุญได้ บ่ต่างจากสัตว์ อันเดียวกัน ที่พระพุทธเจ้าเพิ่นใส่ศัพท์เป็นกลางเอาไว้ สรรพสัตว์ทั้งหลาย เนี่ย บ่แม่นตั้งแต่อันคนเด้ บ่แม่นแต่คำว่ามนุษย์ มนุษย์บ่แม่นสัตว์ประเสริฐ แปลว่าผู้ฝึกใจได้ แปลว่าผู้ฝึกตนได้ มนุษย์นั่นน่ะ ผู้มีวาสนาในการยกจิต ยกใจให้ขึ้นสู่ที่สูงได้ หรือออกจากการเวียนว่ายตายเกิดได้ จึงแปลว่า จึงเอิ้นว่ามนุษย์ มนะกับใจนั่นแหละ ยะสะคือยศ แปลว่าผู้มีใจสูง สามารถฝึกหัดปฏิบัติตัวเอง ยกตัวเองออกจากการเวียนว่ายตายเกิดได้ บ่แม่นสัตว์ประเสริฐเด้ เลวกว่าสัตว์อีก ก็เวียนไปเวียนมาในสัตว์เดรัจฉานนั่นแหละ เวียนกันไปเวียนกันมา อะไรยังว่าพวกเฮาสามารถทำตัวให้พ้นจากความเป็นสัตว์ได้ ก็เลยเอิ้นมนุษย์ ฝึกเอา เฮ็ดเอา ของไผของมัน กินข้าวอิ่มแทนกันบ่ได้ ผู้ใดกินผู้นั้นอิ่ม ความรู้สึกเจ็บปวดร้อนหนาว ร้าวลึกขนาดใด ก็บ่อาจสามารถรับความรู้สึกแทนกันได้ กรรมก็บ่อาจสามารถรับแทนกันได้ มีแต่กรรมร่วมกัน ก็รับไปร่วมกัน บ่แม่นรับแทนกัน บ่มีผู้ใดไถ่บาปไถ่บุญอิหยังให้ผู้ใดได้ สร้างเอง เก็บเอง รับเองเด้อ นั่นแหละ ผู้ใดฝึกตนดีแล้ว นั่นแหละ จึงจะพ้นจากการรับผลของกรรม หยุดคิดปรุงแต่งแสวงหาในความอยากได้ อยากดี อยากมี อยากเป็นใดๆ ทั้งสิ้น หมดความคิดปรุงแต่งแสวงหา จิตไม่มีที่ตั้ง หมายถึงไม่คิดในความอยากเป็นเจ้าฟ้ากษัตริย์ ในความอยากเป็นเทวดา ในความอยากเป็นนั่นนี่ อยากเป็นผู้มีฤทธิ์มีเดชมีอำนาจ อยากเป็นผู้มีอิทธิพล อยากเป็นหยังก็แล้วแต่เถอะ นั่นแหละจั่งว่าจิตมีที่ตั้ง ตั้งในความอยากเป็น จิตมีที่ตั้ง ตั้งในความอยากได้ อยากได้หยัง อยากได้บ้าน ก็ไปตั้งเอาไว้บ้านหลังนั้น หรือคิดจินตนาการอยากได้แบบนั้นแบบนั้น นั่นแหละจิตมีที่ตั้ง หรือคิดถึงสิ่งที่ตัวเองอยากได้ แล้วก็คิดถึงสิ่งที่ตัวเองอยากเป็น นั่นเรียกว่าจิตมีที่ตั้ง บัดนี้เฮาลองมาตั้งเอาไว้ตรงลมหายใจเฮาเบิ่งดูนี่ ถ้าเฮาตั้งจิตไว้ที่ลมหายใจ ตั้งความรู้สึกอันนี้อยู่เพียงแค่ลมหายใจเข้าออก เย็นเข้าเย็นออกอยู่ในโพรงจมูก อยู่แค่ดั้งหักๆ นี่ เฮ็ดอยู่แค่นี้ แล้วเฮาสิเห็นดอก นายช่างผู้สร้างเรือนคือไผ ความคิดเจ้าของ กับความยึดมั่นถือมั่นของเจ้าของแหละ นายช่างผู้สร้างเรือน ไปสร้างเรือนนั่นเรือนนี่ คำว่าเรือนนี่เรือนภพ จักบ่ล่ะ อยากได้หยังก็สร้างนั่นแหละ เอิ้นว่านายช่างผู้สร้างเรือน อยากเป็นหยังก็ตาม มันสิไปแสวงหาเอา มันสิเฮ็ดเอา ในการกระทบกระทั่งแสวงหา ในความคิดปรุงแต่ง มีอารมณ์เกิดในหั่น พอใจมั่ง ไม่พอใจมั่งเด้คน อันแหละจั่งว่าพวกเฮาเป็นมนุษย์ สามารถฝึกตนได้ เอาละ พอ เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง